దేవుటే వాగ్దానం. చిన్నపిల్ల నీరే మీరు దేవుటే సంబంధురుకు. మీ లోపల మందునోడు లోకతి మందునోని కంటే బెచ్చో శక్తి కలుగుతోండు. అందుసేంకే మీరు ఒనిని జయించి మినిరి. మున్నెటి యోహాను పత్రిక 4వ అధ్యాయము 4వ వచనం. నేడు దేవుడు మీతోటి కెత్తన మాట బాధ్యతకు మీరు దేవుడు పిల్లని రతకు మీ లోపల మందునోడు బెచ్చో శక్తి కలుగుత దేవుడు అందుసేంక మీకు విజయం ఈశ్వరే నడిపిస్తుండు. మీరు ఓని పిల్ల నీరిగా ఒరి సంబంధురికిరిగా మందవ.